방탄소년단 지민이 SNS 제왕의 명성을 빛내며 세계 최고의 신기록을 경신했다고 미국 매체들이 보도했는데요. 방탄소년단 지민의 해시태그 샵지민은 인스타그램 언급량 7천만 건을 넘어서며 세계 인물 중 개인 최다 언급량을 기록했습니다. 이 기록은 개인 언급량으로는 방탄소년단 지민이 세계 1위 신기록이라고 전했습니다. 이로써 지민은 세계에서 가장 많은 인물 해시태그 1위에 올라 자신이 세운 종전 기록을 재경신했는데요. 지민은 또 방탄소년단 공식 계정에 업로드된 지민이의 댄스타임 시리즈 대체불가 지민이의 춤선, 대체불가 지민이의 바이브, 하이브 4옥의 지민이 출몰이 모두 1억 이상으로 해당 계정 내 최다 조회수 톱3를 기록하며 뜨거운 인기를 증명했습니다. 이처럼 SNS에서 독보적 인기로 두드러진 활약을 펼치고 있는 지민은 특히 트위터 해시태그 샵지민이 과도한 언급량으로 날씨와 같은 일상어에 분류되어 집계조차 되지 않는다는 점에서 언론 매체들은 크게 놀라며 경악했는데요. 방탄소년단 지민이 워낙 유명하다 보니 2019년 미국의 유명 엔터테인먼트 업계에서는 K-팝은 몰라도 지민은 안다는 말을 언급해 세계적인 언어가 되었습니다. 지금까지 K-팝 메신저였습니다. 구독과 좋아요는 사랑입니다. 시청해 주셔서 감사합니다.